కాలి అందెలు గల్లు గల్లుమని మోగుతుండగా నడుమున వేలాడే బంగారు మణులు చిరతలై చప్పుడు చేస్తుండగా మువ్విద మదజలము స్రవిస్తున్న ఒక బుల్లి ఏనుగు పిల్ల నడుస్తున్నట్లుగా పెద్ద పెద్ద అడుగులు వేస్తూ దివ్యపాదముల శాంగపాణి నా చిన్ని కృష్ణుడు తప్పటడుగులు వేస్తూ నడుస్తాడో లేడో. నీలి ఆకాశవన్నపు ముఖముపై మలక నవ్వుల చిరునవ్వుతో పండు వెన్నెలలు వెదజల్లే ఎర్రని చంద్రుడి వంటి అధరము మధ్యన తెల్లని నక్షత్రపు పళ్ళ మొలకలు మెరుస్తుండగా నడుమున శంఖమాల కూర్మరూప నగను ధరించిన అనంతశయనుడు ఆనందరూపుడు నీలరత్ని మనవర్ణుడు అయిన నా వాసుదేవుడు తప్పటడుగులు వేస్తూ నడుస్తాడో లేడో. ఒక తెల్లని చంద్రమండలమును చుట్టిన మెరుపు తీగవలే ఒంటికి కట్టిన పట్టుబట్ట వెనుక గోపత్రాడు వేలాడుతుండగా ఉరుముల మెరుపుల కాంతుల మధ్యన ఆకాశములో కదిలే నల్లని మేఘము వలె మెడలో ఉన్న బంగారపు హారములు మెరుస్తుండగా అందగాడైన నల్లని హృషికేశుడు నా చిన్ని కృష్ణుడు తప్పటడుగులు వేస్తూ నడుస్తాడో లేడో. కుండలోని బెల్లము మెత్తబడి పాకముగా మారి కారినట్లుగా గల్లగల్ల నవ్వే బుల్లి నోటి నుండి లాలాజలము కారుతుండగా నా ముందుకు వచ్చి కన్న తల్లినైన నన్ను తృప్తి తీరా ముద్దాడే నా ముద్దుల కన్నయ్య లక్ష్మీదేవిని వక్షస్థలమున నిలుపుకున్న మేఘవర్ణుడు తనను ఎదిరించే శత్రువుల తలలను తన్నునట్లుగా తప్పటడుగులు వేస్తూ నడుస్తాడో లేడో. ఒక తెల్లని పెద్ద పర్వతపు పిల్ల వంటి బలరాముడు గబగబా ముందు పరిగెడుతూ రాగా అన్న వెనుక మరొక నల్లని చిన్న పర్వతపు పిల్లవలే ఉన్న నా చిన్ని కృష్ణుడు తొందరగా అడుగులు వేస్తూ వెంబడించునో లేదో. నా వాసుదేవుడు తప్పటడుగులు వేస్తూ నడుస్తాడో లేడో. నల్లని సముద్రవన్నపు చిన్ని కృష్ణుడి రెండు అరికాళ్లలోని శంఖచక్రపు రేఖలు గుర్తులుగా పడునట్లుగా పెరుగుతున్న ఆనంద ప్రవాహము వలె నన్ను సంతోషపెడుతూ మన్మధుడి తండ్రి తప్పటడుగులు వేస్తూ నడుస్తాడో లేడో. వికసించిన పెద్ద తామర పువ్వుపై పడిన చిన్న మంచు బిందువు వలె విశాలమైన మోముపై ఎర్రని అదరము నుండి చొల్లు ఒక్కొక్క చుక్క జారి పడుతుండగా ఆబోతు మెడలో గంటల చప్పుడు వలె నడుముకు ఉన్న బుల్లి బుల్లి గంటలు చప్పుడు చేసుకుంటూ పెద్ద అడుగులు వేసి తన రెండు దివ్యపాద పద్మములతో నా శాంగపాణి తప్పటడుగులు వేస్తూ నడుస్తాడో లేడో. చిన్న నల్లని కొండ మీద సెలయేరు ప్రవహిస్తున్నట్లుగా నడుమును ఉన్న శంఖమాల పైకి కిందకి జారుతూ కదులుతూ ఉంటే ఎన్నో జన్మల పుణ్యఫలముగా నాకు లభించిన అందమైన పొట్టి రూపపు నీలమణివర్ణుడు ఆ శ్రీకృష్ణుడు తప్పటడుగులు వేస్తూ నడుస్తాడో లేడో. తెల్లని సుగంధ ద్రవ్యములతో తయారు చేసి నేల మీద నిలబెట్టిన ఒక నల్లని గున్న ఏనుగు పిల్లవలే ఉన్న త్రివిక్రముడు అలసి చెమట కారునట్లుగా అప్పుడే వికసించిన తామర పువ్వు వంటి తన సుతిమెత్తటి కాలితో చల్లని పూల వంటి మెత్తటి పానుపుపై మెల్లమెల్లగా తప్పటడుగులు వేస్తూ నడుస్తాడో లేడో. నీలి ఆకాశములో ఉన్న చంద్రబింబము వలె ఎర్రని కన్నుల నా నీలకేశుడు తన అందమైన నీలముఖమున మెరుస్తున్న గుండ్రటి పాపిడి బిళ్ళ అటు ఇటు కదలాడుతుండగా గంగానది కంటే ఎక్కువ పవిత్రుడైన నా చిన్ని కృష్ణుడు తన ముడ్డిని ఊపుతూ తప్పటడుగులు వేస్తూ నడుస్తాడో లేడో. తల్లి సంతోషపడినట్లుగా శత్రువులు భయపడినట్లుగా గోపకులమున అవతరించిన అంజన వర్ణుడి తప్పటడుగుల గురించి అందరూ మెచ్చుకునే విష్ణు చిత్తుల వారు అనే పెరియాళ్వారు శ్రావ్యముగా రచించిన ఈ 10 పాశ్రములను చదివిన వారికి మాయాలోలుడైన ఆ మణివర్ణుడి పాదములను కొలిచే మంచి సంతానము కలుగుతుంది.